ใจ๋เฮา จุ่มเย็นฝ่าฟันตุ๊กข์เข็ญต่อไป ไปหน้าจะบ่ไหวหวั่นแต๊เน่อ เจิญปี้น้องมาฟังรายก๋านธรรมะเบิกบานต๋อน 6 โมงเจ๊า ฟังธรรมปื้นเมืองอันเป๋นแบบเบา ต้านพระครูวิสิทธิ์ ศิลาภรณ์ ตั้งใจ๋ เจ้าคณะต๋ำบลป่าแดดหน่อใน เจ้าอาวาสวัดวังสิงห์คำต๋นนี้ มาไหว้พระทำบุญสุนทาน สืบสานตำนานโบราณกาลนานมี วัดวังสิงห์คำ อำเภอเมืองเชียงใหม่แห่งนี้ ล้านนาญาติโยมน้องพี่ สามัคคี ร่วมทานร่วมทุน วัดวังสิงห์คำรู้กันทั่วคอน พระครูวิสิทธิ์ศิลาภรณ์ เทศน์สอนให้พรเกื้อกูล เจ้าคณะตำบลป่าแดดหน่อเนื้อนาบุญ เจริญพรญาติโยมคุณคุณ ร่วมบุญร่วมแรงศรัทธา พระเจ้าทันใจ คู่วัดวังสิงห์คำ บารมีเลิศล้ำ ญาติโยมเลื่อมใสบูชา ครูบาเจ้าศรีวิชัย ให้พรมวลมิตรศรัทธา พระประจำวันเกิดเสริมดวงชะตา ให้อาหารปลา หน้าวัดสุขใจ เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน เชิญร่วมบุญสรงน้ำพระธาตุ น้อมใจอภิวาท ขอบุญสุขใจสุขกาย ไหว้พระขอพร องค์พระเจ้าทันใจ หลวงพ่อประเสริฐเจริญพรอวยชัย ให้ท่านสุขใจทั่วกัน ขอยกมือ 10 นิ้ว กราบนบนอบน้อมยังพระติรัตนแก้วเจ้าตังสามประก๋าน อันมีพระพุทธ พระธรรม พระสงฆ์ อันเป๋นสรณะตี้เปิ้งตี้เคารพนับถืออันสูงสุดในจีวิต กราบคารวะแตบไต้ไหว้สาปารมีธรรม พระเดชพระคุณหลวงปู่ พระพรหมมงคล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดพระธาตุเจ้าสี่จอมตอง พระเดชพระคุณหลวงป้อต้านเจ้าคุณพระเทพโกศล ตี้ปรึกษาเจ้าคณะภาค 7 เจ้าอาวาสวัดศรีโสดา พระอารามหลวง ตำบลสุเตพ อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อ ต้านเจ้าคุณพระเทพปริยัติ เจ้าคณะจังหวัดเจียงใหม่ เจ้าอาวาสวัดเจ็ดยอด พระอารามหลวง อำเภอเมืองเจียงใหม่ พระเดชพระคุณหลวงป้อ ต้านเจ้าคณะจังหวัดเจียงฮาย หลวงป้อ ต้านเจ้าคณะจังหวัดละปูน ตลอดจ๋นพระมหาเถรานุเถระ ภิกขุสังฆะ สามเณรเจ้า จุ๊ต๋นจุ๊องค์ โดยความเคารพ เจริญสุขเจริญปอน ป้อออกแม่ออกศรัทธานาบุญพุทธศาสนิกชนทุกทุกท่าน ขอน้อมต้อนฮับทุกท่านเข้าสู่รายการมรดกธรรมกำเมือง ตางสถานีวิทยุวัดฝายหิน ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 104.50 เมกะเฮิรตซ์ สถานีวิทยุวัดป่าแดงมหาวิหาร ตำบลสุเตพ อำเภอเมือง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 92.25 เมกะเฮิรตซ์ สถานีวิทยุวัดหนองก๋าย ตำบลสันป่ายาง อำเภอแม่แตง จังหวัดเจียงใหม่ ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.75 102.0 และ 89.25 เมกะเฮิรตซ์ สถานีวิทยุพระพุทธศาสนาจังหวัดเจียงฮาย ส่งสัญญาณออกอากาศในระบบคลื่นความถี่ FM 99.50 เมกะเฮิรตซ์ และวิทยุชุมชนเสียงต๋ามสาย หอกระจายข่าวต๋ามหมู่บ้าน ต๋ามวัดวาอารามต่างๆ ตลอดจ๋นญาติโยมตี้ติดต๋ามฮับฟังตางเฟซบุ๊กก็ดี ตางไลฟ์สดก็ดี และก็ตางเว็บไซต์ต่างๆ อยู่ในเวลานี้ รายการนี้ดำเนินโดยอาตมาภาพ พระครูวิสิทธิ์ ศรีลาภรณ์ เจ้าคณะตำบลป่าแดด เจ้าอาวาสวัดวังสิงห์คำ ตำบลป่าแดด อำเภอเมืองเจียงใหม่ จังหวัดเจียงใหม่ เป๋นผู้ดำเนินรายการ ก็นำเอาธรรมะ สาระธรรม วรรณกรรมปื้นบ้านล้านนา ในรูปแบบก๋านเตสน์แบบปื้นเมือง มาเตสน์เตสนาหื้ออี่ป้ออี่แม่ ญาติโยมศรัทธานาบุญตังหลาย ได้สดับฮับฟังกั๋นเป๋นประจ๋ำ ตางเจียงใหม่ ตางละปูน ตางลำปาง ฟังกั๋นเมื่อเจ๊า 6 โมงป๋าย เถิง 7 โมงโดยประมาณ ปี้น้องตางเจียงฮาย ก็ฟังกั๋นในยามเมื่อค่ำยามคืน ก็ขออนุโมทนาบุญ ขอบคุณญาติธรรม ญาติโยมสาธุชนทุกท่านเน่อ ตี้ได้ติดต๋ามฮับฟังรายการมาโดยตลอด ปะกั๋นวันนี้ก็เป๋นวันสุดท้ายของสัปดาห์แหมแล้ว ปลอบแปลบ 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 ก็เดี๋ยวก็จะสิ้นเดือน ก็เดี๋ยวก็สิ้นวัน วันเวลาผ่านป๊นโดยความรวดเร็ว เผลอกำเดียวก็มีนาจะป๊นไป เมษาจะเข้ามา ปี๋ใหม่จะมาแล้ว เพราะฉะนั้น พระพุทธเจ้าได้ตรัสเตือนสติเฮาเจ้าข้าตังหลาย หื้อมีจิตอันเป๋นสมาธิแน่วแน่ อย่าได้ตั้งอยู่ในความประมาทเน่อ หื้อหมั่นหวนระนึกรำลึกอยู่เสมอ ว่ากาลเวลาผ่านป๊นจากวินาทีเป๋นนาที เป๋นชั่วโมง เป๋นวัน เป๋นเดือนนั้น เฮาได้ทำอะหยังลงไปพ่อง ดีชั่ว หรือเป๋นจาใด หื้อพินิจพิจารณา พินิจพิเคราะห์ ปรับปรุง แก้ไขในสิ่งอันบกพร่อง น้อมนำเอาหลักศีลหลักธรรมข้อวัตรปฏิบัติ ตี้องค์พระผู้มีพระภาคเจ้าได้ทรงมาเผยแพร่ชี้แนะชี้นำ หื้อเวไนยสัตว์เฮาตังหลาย ได้นำไปกึ๊ด นำไปพิจารณา ดังตี้ตุ๊ลุงได้บอกได้เตื๋อนญาติโยมตังหลาย เป๋นประจ๋ำตึงวันตึงวันเน่อ ตื่นเจ๊า ลุกมาเมื่อเจ๊า ทำกิจวัตรส่วนตั๋ว ล้างหน้าแปรงฟันเสร็จ ก็หื้อไหว้พระสวดมนต์ บ่เมิน 1 นาที 2 นาที 5 นาที ก็สุดแล้วแต่ แต่ขอหื้อทำเป๋นกิจวัตร ทำตึงวันตึงวัน จากนั้นก็มานึกต๋อนนั่งสมาธิไป ต๋ายสมาธิก็ลองนึกเถิงเหตุก๋ารณ์ต่างๆ ในรอบวันตี้ผ่านมาตั้งแต่ตะวา จ๋นกระทั่งมาเถิงเจ๊านี้ ตื่นเจ๊ามาเฮามากึ๊ดหวนปิ๊กไปว่า เออ ได้สร้างได้ทำอะหยังไปพ่อง ดีกาบ่ดีกา เป๋นประโยชนะกาบ่เป๋นกา จาใดกา อันไหนตี้ควรจะปรับปรุงพ่อง อันไหนตี้ควรจะเสริมเติมไปพ่อง อันไหนตี้ควรจะละจะทิ้งขว้างพ่อง เฮาก็เอามาพิจารณา แล้วจากนั้นก็เริ่มวันใหม่ ถ้าปฏิบัติได้เช่นนี้ ก็จะทำหื้อก๋านงานกิจก๋านต่างๆ ราบรื่นเรียบร้อยดีงาม วิถีชีวิตความเป๋นอยู่ก็จะดีขึ้น ก็ฝากไว้กับญาติโยมสาธุชนทุกท่านเน่อ ได้นำไปกึ๊ดพิจารณาแล้วเอาไปใจ๊ในก๋านดำเนินชีวิตประจ๋ำวัน ต๋อนนี้ไปก็เข้าสู่ธรรมะปื๊นบ้านล้านนา ในเรื่องนางนวลคำ ตี้ได้น้อมนำมาเตสนาหื้อได้ฮับฟังกั๋น มาเถิงต๋อนนี้ก็เป๋นต๋อนตี้ 18 ผ่านไปแล้ว 17 ต๋อน ถ้าเป๋นผูกก็ผ่านไปแล้ว 12 ผูกป๋าย วันนี้ก็มาฟังกั๋นต่อในเรื่องราวของนางนวลคำ ต๋อนตี้แล้วก็มาเถิงยังต๋อนตี้ภีมเสนา อ้ายบ่าวของอี่น้องนวลคำนี่ หลังจากตี้บ่ปอใจ๋ตี้โพธิสัตว์เจ้าทัสสวรา ได้มาปบมาปะปบฮักกั๋นโดยบุพเพสันนิวาส ได้มาปบปะกับนวลคำ แล้วก็ป้อก็ได้ยกเอานวลคำเนี่ยหื้อ ก็ทำหื้อภีมเสนาเนี่ยโขด เพราะว่าแต๊ตี้จริงแล้ว นวลคำจะต้องตกเป๋นของพญาสุริยราช ซึ่งก็ได้ตกลงปลงใจ๋จะยกหื้อแล้ว แต่มีเหตุเอ็กซิเดนต์ เลยทำหื้อต้องพลัดพรากจากกั๋น แล้วก็ป๋ายปอ ภีมเสนาก็พนันขันต่อกับโพธิสัตว์เจ้า โดยเฉพาะก๋านยกหินยกผาก้อนใหญ่หลวง ปรากฏว่าโพธิสัตว์เจ้าทำได้หมด แล้วก็ทำได้ดีกับพญาสุริยราชก่อน โดยพลังอันแข็งแกร่ง โดยบุญบารมีของเปิ้น ป๋ายปอก็ยังก๋ำจัดภีมเสนาต๋าย แต่โดยเมตตาธรรมก็จุบจีวิตปิ๊กคืนฟื้นมา เปื้อตี้หวังจะหื้อปรับปรุงแก้ไขตั๋วเก่าหื้อเป๋นคนดี แต่สุดท้ายก็บ่ดี แล้วก็นำความนี้ไปบอกหื้อกับพญาสุริยราช จ๋นพญาสุริยราชยกทัพจับศึกมาเข้าประชิดบ้านประชิดเมือง สุดท้ายก็เกิดเหตุก๋ารณ์ตี้จะต้องรบรากั๋นขึ้น อันเนี้ยเปิ้นฮ้องว่าไฟในเอาออก ไฟนอกเอาเข้า นั่นก็คือ ภีมเสนาเอาไฟในบ้านในจองของตั๋วเก่าเนี่ย เหตุก๋ารณ์ต่างๆ ในบ้านออกไปสู่ศัตรู๋ เปิ้นก็ปิ๊กเข้ามา มาก๋ำจัดย่ำยี รบราฆ่าฟันกั๋น ย้อนกล่าวเถิงปี้อ้ายของโพธิสัตว์เจ้าก็คือสุรเมขะ ตี้อยู่ปกครองบ้านเมืองพันธุมติบุรี ได้ฮู้ได้ทราบข่าวน้อง คือทศวราเนี่ย หลังจากตี้ออกบ้านออกจองไปต้องเตียว ต๋ามบ้านต๋ามจองไปต๋ามป่าต๋ามเขา จ๋นกระทั่งได้ไปปบไปปะกับแม่ญิงงาม ก็คือนวลคำ ตี้ก๋างป่า ก๋างป่าง่าไม้ แล้วก็เป๋นลูกของป้อพญาต้านเต๊า พญาวิเทหราช ต๋อนนี้ก็ได้ปิ๊กได้ปอกมาอยู่ปกครองบ้านสืบบ้านแตนเมืองวิเทหบุรี กำอันนี้ก็ปู๊นลอดไปเถิงพระเนตรพระกรรณ หรือว่าไปเถิงหูของสุรเมขะ อันเป๋นปี้อ้าย ก็ใค่ฮู้ว่ามีแต๊กับบ่แต๊เป๋นจาใดพ่อง ใค่ไปหาน้องไปผ่อลอ น้องจะได้สุขสบายกาจาใดกา แต่ว่าได้เตสน์เตสนามาเถิงตั๊ดตี้นี้ เวลาหมดลง เพราะว่าตะวานี้ออกรายก๋านเจ๊าหน้อย มีศาสนกิจ วันนี้ก็มาฟังกั๋นต่อในเรื่องนางนวลคำว่า จักเป๋นจาใด ปี้อ้ายคือสุรเมขะ ก่ำลังจะมาเยี่ยมมาเยือนเมือง แล้วก็เมื่อมาปบมาปะกับน้องตี้ปกครองบ้านเมืองก่ำลังมีภัยอันตราย จะเยียะจาใด เจียเจิญเจริญปอนสาธุชนทุกท่าน ติดต๋ามฮับฟังพระธรรมเตสนาปื๊นบ้านล้านนาเมืองเหนือ เรื่องนางนวลคำในต๋อนต่อไป ณ โอกาสบัดนี้ นะโมตัสสะ ภะคะวะโต อะระหะโต สัมมาสัมพุทธัสสะ สาธะโว ฟังลาโสตุจะนะ สัปปุริสะตังหลาย ตังญิงและจายหนุ่มเฒ่า ตี้ปากั๋นเล่าทาดาฟัง ยังรัสธรรมเตสนานางนวลคำลำดับมา แถมแล้วเล่าขอเจิญศรัทธาหนุ่มเฒ่าญิงจายตังหลาย จุ่งตั้งใจ๋หมายถ่อมทาดาฟังต่อไปไปหน้านี้แลนา โสราจา อันว่าพญาสุรเมขราช นำอำมาตย์เสนามิตรนำหน้าหลายหลาก ออกไปจากเวียงใจ๋ เตียวตางไปจะใจ๋ นับอันได้หลายวัน จึงเอากั๋นไปรอดเวียงแก้วยอดวิเทหปุรี อันต๋นบุญมีน้องเนาได้เป๋นเจ้าปลา หื้อโยธามวลหมู่ ยังก็ยังจอดอยู่แดนไก๋ ขัวหันควันไฟมืดกุมตั้งแต่ลุ่มเถิงบน เสียงรีป่นโห่ฮ้องหมอกหนาดกองนันหู เจ้าบุญจูสุรเมขราช ก็คะนิงขวาดสงสัยว่าเป๋นสันใดดังอี้ บ่แม่นตี้อันธรรมดา รอยเสิกมารบผาบเก๋ณฑ์ขนาบเอาเมือง เต้าบุญเรืองกึ๊ดแล้วก็หื้ออำมาตย์แก้วต่างต๋ารีบไกลกล้าด่วนฮาวไปฟังข่าวเร็วปัน อำมาตย์ไพร่พันบ่จ๋าแล้วว่ายหน้าขึ้นมา ยกมือขาบทูลสาน้อมไหว้ว่าแม่นเสิกใหญ่ดีหลี คือเจ้าปุรีสุริยราช ฤทธีอาจเหลือคน ยกรีบปนมากเต้ามาแวดเฝ้าเวียงใจ๋ ย้อนมีใจ๋ใคร่ได้ยังแก้วแก่นไท้นวลคำ รีบปนนำหลายหมื่น เกยรบรื่นสงครามมา แวดยายลามผับจอด บ่มีรอดตางใด ยิงปืนไฟบ่ขาด จิหมอกนาดเป๋นสาย โยธาหลายเข้าผาบเก๋ณฑ์ขนาบเอาเมือง ขอพระบุญเรืองเจืองเจ้าไปจ้วยน้องเนาเร็วไวแด่เต๊อะนา เมื่อนั้นสุรเมขลาต๊าวไทย ยินฮ้อนไหม้เหลือใจ๋ จึ่งหื้อเสนาในผู้กล้าไปไหว้เจ้าฟ้าสุริยราชา ว่าจุ่งยกโยธามวลหมู่ปอกขึ้นสู่เมืองหลัง แม้นบ่ฟังกำบอกจักถูกหอกคมบาง บ่มีตางรอดได้ บ่เว้นไว้คนใด เสนาในรีบฮาวไปไหว้ต๊าวสุริยราชา ขาบทูลสาบอกเล่าหื้อฮู้เงื่อนเก่าต๋ามมี เจ้าปุรีสุริยราชโขดขนาดปานไฟ ว่าจักไปเป๋นคนใด ว่าจักเป๋นคนใดไตล่า บ่ว่าหน้าอินทร์พรหมกูบ่ยอมอ่อนก้อม บ่นบนอบน้อมยอมกลัว แม้นมีตั๋วเต้าจ๊างกูจักม้างมันต๋าย แม้นรีปนลายโกรธตือ กูจักหื้อเมือมอน กูบ่รอนเว้นได้ หื้อปอกได้คืนไป คูณต่างใจ๋ผู้ฉลาด ฟังเต้าห้าวหาดไขปาน ก็เหลียวปานบ่จา มาไหว้เจ้าฟ้าสุรเมขราชา ต๋ามกำจาห้าวหาดแห่งเต้าสุริยราชผู้มี ก็มิงหั้นแลนา เมื่อนั้นสุรเมขลาเต้าไทยยินโขดไหม้นำหนา ก็หื้อโยธา มวลหมู่ยังจอดอยู่ต๋ามใจ๋ เต้าเสด็จไปไปหน้า ถือดาบกล้ากับต๋น เป่ายังมนต์วิเศษได้จากเขตดงนา อันพญายักษ์เฒ่าได้บอกเล่าจ๋ำหมาย เสกดินทรายใบไม้ บังเกิดได้เป๋นคนหกวิ่งโยน พระผาบถือหอกดาบคมบางปอ เต๋มตางเตียวไต่ บ่น้อยใหญ่เสมอกั๋น เสียงเนืองนั้นมีก้อง ยกดาบสองปูนกลัว ฝุ่นฟุ้งมัวบดมืดไปจะจืดเป๋นสาย กั๋นผันผายไปไก๋ ตี้ตับใหญ่ศัตรูก็แล่นเข้าจู๋บ่จ๊า ยกดาบกล้าแตงฟัน เข้าสูนกั๋นตังหมู่ปอ บ่ฮู้เป๋นใผ ดาบคมใสฟันฟาด เสียงหมอกหนาตึงตัง พ่องจ่องหลังไว้ได้ พ่องก็ไล่ฟันแตง เลือดแดงแดง ย้อยหยาดล้มระนาดเป๋นสาย รีปนลาต๋ายกองไขว้ดังขอนไห้เจ้าดอย ก็มีหั้นแลนา เมื่อนั้นพญาสุริยราชฤทธีอาจเหลือคน หันรีปนต่างดาวมานองเนาตางหลัง เต้าต๋าปังโขดกล้า ฮ้องเอิ้นด่าพระพาย ว่าสูตังหลายใจ๋หยาบมาขนาบตังหลัง บ่ถูกยังแบบเบา ฮอยรีดเก่าโบราณ เจื้อคนหาญอาจกล้า ย่อมมาต่อหน้าฟันแตง อย่าอวดแข็งเจ๊นกว่า กูจักฆ่าสูต๋าย หื้อบำไวเสี้ยงขอด บ่หื้อรอดสักคน มันเป่ามนต์ บ่จะเป๋นเมฆฟ้าบังวัน ผ่อบ่หันตี้แจ้ง มืดจุแห่งตันต๋า สุรเมฆายศใหญ่ ก็แก้ได้เร็วปาน เป๋นลมผ่านปาดกวาด ละเมฆฟ้าขาดหายไป ต๋าวันใสส่องแจ้ง ตั๋วตุ๊กแห่งแดนดิน จอมนรินทร์สุริยราช หันมืดขาดจ๋างหาย โกธาไหลกว่าเก่า เสกมนต์เป่าเร็วไว เกิดเป๋นไฟอันใหญ่ลุกวูบไหม้ลามมา สุรเมฆาบ่จะเป่าขึ้นฟ้าไปบนนา เกิดเป๋นฝนนะ แห่ใหญ่ตกลงใส่ก๋องไฟ เจ้าหอใจ๋สุริยราช เตจะอาจเซ็งซา เสกมนต์มาแต่งสร้าง มีหลายอย่างหลายประก๋าน พระผู้บานปี้เก๊า คือว่าเจ้าสุรเมฆา มีเตจายศใหญ่ ก็แก้ได้จุอันอัน ก็มีหั้นแลนา เมื่อนั้นโพธิสัตว์ต๋นองอาจ หันอำมาตย์คนใน และไพร่ไตรมวลหมู่ แล่นสะสู่ไปมา ยินคนนาแต๊ใส่ จิ่งขี่จ๊างใหญ่มงคล นำรีบปนหลายหลาก ออกไปจากเวียงใจ๋ เมื่อนั้นคนจังไรใจ๋ห้าว คือปี้บ่าวภีมเสนา กับพญาสุริยราชสัตตา กวาดเล็งหันยังหน่อคุณท่านตี้ไว ซ้ำโขดไหม้เหลือก๋าน ใส่จ๊างสารตั๋วกล้า มาต่อหน้าเร็วไว จี้มือไปกล่าวถ้อยว่า มึงนี้ถ้อยเหลือหลาย เตี้ยงจักต๋ายเป๋นแก่น บ่อาจแล่นพระหนี เจ้าบุญมีน้อยหน่อ ก็ตันต่อไขกำว่า มึงอธรรม ใจ๋ถ้อยปาไพร่น้อยมาต๋าย มึงเตี้ยงวำวายม้วยมอด หนีบ่รอดสันเดียว มึงจุ่งเตียวอย่าจา มาต่อต้าต๋นกู คนเขี้ยวหมูป๊นปาก ผิดเสียจากนา ผิดเสียจากแนวคน ตัณหาล้นวูบไหม้ กูบ่ห่อนจักกลัว จักตัดหัวเสียบไม้ หื้อไพร่ไตรเล็งหัน หื้อคนนั้นเล่าซาวไปทั่วดาวปัทภี ว่าคนบ่ดี ถ้อยร้ายเตียนย่อมได้ต๋ายโหง คนต่างโขงได้ผ่อ จักกึ๊ดต่อหันร้าย ก็จักละอายกลัวบาป บ่กล้าหยาบเหมือนมึง ก๋านกึ๊ดคะนิงรอด ก็จักละตอดปาปกรรม บ่กระตำบาปกล้า บ่หยาบจ๊าปะลาปัน ดังภีมเสนาปี้ไทย ขออย่าโขดไหม้เร่รน จุ่งเอาต๋นละพรากออกไปจากเสียไก๋กั๋น ปี้เป๋นใจ๋กับเต้าผู้หาดเฮาปะลา ปี้ก็จักมรณา กล้ากลาดจีวิตขาดเป๋นผี เจ้าปุรีจุผู้เขาหากฮู้ตังเมือง ว่ากำขีเคืองฮ้อนไหม้เกิดขึ้นไขว้ปะลา ย้อนว่าภีมเสนา ปี้บ่าวหากหนองน้าวนำตาง คนอือครางฮ้อนไหม้ย้อน ปี้ไท้ปามี ปี้จุ่งรีบหนีลี้นา กั๋นอยู่เนิ่นจ๊าจักต๋ายบ่อย่าจะแลนา เมื่อนั้นสุริยราชปลากับภีมเสนาขุนใหญ่ ยินโขดไหม้เหลือก๋าน ใสจ๊างซานเข้าต่อ ยกดาบรอฟันแตง เจ้าจ๋อมแป๋งต๋นองอาจ ก็ยกดาบฟาดฟันไป ใสจ๊างใจ๋เข้าง้าง จ๊างต่อจ๊างผจญ คนต่อคนฟันฟาด เสียงวิววาดวือวา จุมโยธามวลหมู่ ลวดยั้งอยู่ไผมัน บ่แตงฟันค้ำคา ยืนเป๋นต้าเล็งดู จ๊างเจ้าบุญจูน้อยหน่อ เข้าจ๋นต่อเร็วปาน จ๋นพัดผันหวาดไว้ ตังป๋ายซ้ายและขวา จ๊างพญาสุริยราช ก็ห้าวหาญเมามาน สองงายันงัดง้าง จ๊างต่อจ๊างจ๋นกั๋น ฝุ่นเป๋นควันฟุ้งไขว้ คนอยู่ไก๋พระนี หน่อมุนีต๋นเอกอ้าง ได้ตกจ๊างไปสาน เต้าใจ๋หันสุริยราช กับขุนห้าวหาญภีมเสนา ก็เต้นลงมาจากจ๊าง ยกดาบง้างดาบฟัน เจ้าก็เร็วปันลุกได้ แกว่งดาบไขว้พัดมน ขุนสองคนใจ๋ห้าวต่อนึ่งเต้าใจ๋หัน ถือดาบเจียงคานดำแก้ว เข้าต่อแล้วแตงฟัน ก็มีหั้นแลนา โส ปิ ปะนะสุรเมขราชา ส่วนเจ้าสุรเมขะ หันพญาสุริยราชกับขุนห้าวหาญภีมเสนา เอากั๋นมาแวดไก๋ ฮบน้องไท้คนเดียว ก็รีบเร็วไวว่อง เข้าจ้วยน้องบุญมี ดาบคมดีเข้าฟาดกับขุนห้าวหาญภีมเสนา ดาบคมจาถูกต้องเสียงทิ้งทองปูนกลัว ละหื้อตั๋วน้องเนา รบกับเจ้าสุริยราชา ฝ่ายโยธามวลหมู่ ลวดหลังลู่ตวยจอม เข้ารบรอมจ้วยเจ้า เสียงอดเอานั้นเนือง ปายในเมืองยิงออก ฝ่ายปายนอกยิงไป เสียงปืนไฟบ่ขาด เสียงหมอกหนาดเป๋นสาย รีปนหลายอาจกล้า เข้าต่อต้าแตงฟัน หอกกำยันไปหน้า ดาบกวัดกว่าไปหลัง โห่ฮ้องดังสะเซ้า พ่องล้มเต้ามรณา จุมโยธาสองฝ่าย บ่ฮู้ป้ายพระนี ผงธุลีมะมุง เป๋นควันฟุ้งบังบน บ่หันหนเป่งแจ้ง ผ่อจุแห่งตันต๋าแลนา ส่วนภีมเสนาอาจกล้ารบกับเจ้าฟ้าสุรเมขะ ฮบกั๋นมาเนิ่นจา บ่อาจฆ่าฟันแตง บ่อาจแฝงเข้าใก้ มันโขดไหม้เป๋นปานผี แฮงมันมีเต้าจ๋าง ก็กึ๊ดอ้างใจ๋หมาย ว่าจักผันผายเข้าใก้ หวันกอดได้หักคอ กำยกยอฟัดฟาด หื้อมรณาเร็วปาน ตั๋วแห่งมันบ่ฮู้ ว่าเจ้ากลิ่นกูสุรเมขะ มีแฮงนำนา อาจอ้างเต้าสาวจ๊างปายสาน อันขุนมารยักษ์ใหญ่หากสอนไว้เดิมมา ภีมเสนาบ่ฮู้ เต้ากึ๊ดอยู่ในใจ๋ว่าจักเร็วไวเข้าใก้ หวันกอดได้บิดคอ ก๋ำแข้งยอยกฟาด หื้อจีวิตขาดมรณา มันแสร้งจ๋ากล่าวถ้อยว่า ดูราจายถ้อยกาลี แม่นมึงดีเตี้ยงแต๊ จุ่งเอาแต่มือดาย กูก็จายเรื่องราบ จักขว้างดาบเสียไกล มึงจุ่งไวมาสู่รบผาบสู่มือดาย ต๊าวบุญภายสุรเมฆราช บ่เกิดขวาดยาวไกล ขว้างดาบไปต่อหน้า เข้าต่อต๋าเร็วปาน สองคนหวั่นกอดเกี่ยว หลบหลีกเลี้ยวเร็วไว เจ้าห่อใจ๋สุรเมฆราช ยกย้ายบาทไปมา ภีมเสนาเต้นใส่เข้ากอดได้บาดเดียว แล้วรีบเร็วไววาด ก๋ำแข้งฟาดจูดิน คนได้ยินตั๋วดาว ขุนหาดฮาวภีมเสนา ผู้ปราหยาบจาก็ขวมหน้าเมื่อมอน ก็มีหั้นแลนา กันว่าภีมเสนาอาจกล้าได้ขวมหน้าเป๋นผี ยะถาและมียามใดดั่งอันตะตา ในกาละยามนั้น เจ้าบุญใหญ่ทศวรา ผู้มีบุญหนามากกว้าง ก็ได้ม้างแต่งฟันยังเจ้าหอจันทร์สุริยราช จีวิตขาดกลางหน จุมรีปนมวลหมู่ ลวดบ่อยู่พระเน ละขอนผีขว้างใบดั่งขอนไห้เจ้าดอย ก็มีหั้นแลนา กั๋นขุนฮาวหาดภีมเสนา กับพญาสุริยราช ผู้มีบุญหนามากกว้าง ก็ได้เตะม้างฟันแต่ง ยังเจ้าหอจันทิราช จีวิตขาดแลนา กั๋นขุนเต๊าหาดภีมเสนา กับพญาสุริยราช จีวิตขาดเสียต๋น จุมรีปนน้อยใหญ่ อันเต๊าไทยสุรเมฆา เสกคาถาแต่งสร้าง ก็ลวดเปล่าวางกลับหาย เป๋นดินทรายใบไม้ เหี้ยก๋องไขว้ดังอ่อน ก็มีหั้นแลนา อะถะ ในกาละนั้นเล่าหนอ พระเจ้าทศวรา ก็เข้าไปหาปี้ไทย ยอมือไหว้ไขจ๋าว่า ข้าแด่พระต๋าปี้เจ้า ข้ากึ๊ดเล่าเหมือนฝัน ได้เล็งหันยังปี้ บ่แจ้งถี่สังกา สันใดจามาไกล จ้วยน้องได้เร็วไว เจ้าหอใจ๋ปี้เก๊า ก็ตานเล่าไขกำ หื้อเจ้าบุญนำผู้น้องฮู้แจ้งสองจุประก๋าน แล้วจะหวานต้านต่อว่า ต๋นน้องหน่อสายใจ๋ ได้จะไขแต่เก๊า ว่าจักต้องเต้าเตียวเมือง หื้อหายเครื่องหม่นไหม้ แอ่วหื้อไขว้ติสา สันใดจาน้องลา หลงเข้าป่าดงขวาง ปายังนางกลิ่นกู่ เข้ามาสู่เวียงใจ๋ หื้อไพร่ไตน้อยใหญ่ ฮ้อนไหม้ไขว้ปาลา จุ่งใค่จะบอกปี้หื้อแจ้งถี่จุประก๋าน หน่อโปธิญาณยอดซอย ก็ตอบถ้อยจะไขหื้อใส่ใจ๋ปี้ไท้ ฮู้แจ้งไขว้ต๋ามมีก็มีหั้นแลนา ในกาละนั้นไส้ เต้ายศใหญ่สุรเมฆา ก็มีอาชญาปงขาดหื้ออำมาตย์เตียมใจ๋ รีบเร็วไวไปสู่ยังตี้อยู่โยธา อันยกมาจากห้องประเทศต้องเมืองต๋น เป๋นรีบปนหมู่ใหญ่อันจอดไว้แดนไก๋ หื้อมาไวอย่าจ๊าพร้อมถ้วนหน้า บัดเดี่ยวอำมาตย์เร็วด่วนฮาว เยียะต๋ามอาชญาเต้าจุประก๋าน ส่วนหน่อโปธิญาณยอดซอย คือว่าเจ้านาฏน้อยทศวราหัน โยธาปี้แก้วมาพร้อมแล้วจุโอนคน ก็อาราธนาต๋นปี้เจ้าตังอำมาตย์เก๊าต่างต๋า และโยธามวลหมู่เข้าไปสู่เวียงใจ๋ จุมคนในไพร่ต๋ายหายหม่นไหม้หมองผาน มีใจ๋บานจื้นจ้อย มาเป๋นถ้อยเป๋นสาย จุกยืนยายตี้ไก๋หนตางไต่ผายผาน เขาปากั๋นโห่ฮ้องแกว่งผ้าซองปู๋จา ว่าเมืองเฮาราบ่ล้าง ย้อนเจ้าจ๊างเขยเมือง เตจะเรืองยศใหญ่ ผาบเสียงไขว้ ผามาไพมาร มีสมปานมากกว้าง ใผบอกอ้างเตียมตาน เขาปากั๋นยื่นยาวโห่ฮ้องเซ้าเนืองนัน กั๋นผายผันไปรอดเถิงตี้จอดหอคำ หน่อขุนธรรมหนุ่มนาเอา ก็ปาปี้เจ้าบุญนา และขุนตังต๋าขึ้นผาสาทหอคำ ย่อมือต่ำตั้งเกล้าไหว้เต้าเจ้าวิเทหราชา แล้วทูลสาบอกเล่าหื้อแก่เต้าเจ้าจุประก๋านก็มีหั้นแลนา นิฏฐิตัง ขียาสังวรรณนาวิเศษ จ๋าฮ้องเหตุธรรมเตสนา นางนวลคำก็บังคมสมเร็จเสด็จ วันนี้ก็ได้ฟังนางนวลคำผ่านป๊นจบไปแหมต๋อนนึ่ง อันเป๋นต๋อนตี้ 18 ตี้ได้น้อมนำมาเตสน์เตสนาหื้อญาติโยมตังหลายได้ฮับฟังกั๋น ก็ในต๋อนนี้โพธิสัตว์เจ้าตึงทศวรา แล้วก็ตังสุรเมฆะสองปี้น้อง หลังจากตี้ตังทศวรามีภัยอันใหญ่หลวง เข้ามาประชิดบ้านประชิดเมืองโดยภีมเสนาและพญาสุริยราช รบยกทัพมา ตางข่าวสารนี้ ประกอบกับปี้ใค่หันใค่ได้ยินข่าวน้อง ก็เลยยกโยธามาจะมาแอ่วหา ซ้ำมาปบมาปะเหตุก๋ารณ์อย่างอี้ ก็เข้าจ้วย จ๋นผ่านป๊นไปตึงสุริยราช ตึงภีมเสนา ก็โดนสองปี้น้องคือโพธิสัตว์เจ้าทศวรา แล้วก็สุรเมฆะปราบปรามจ๋นราบคาบไป และต๋อนนี้ก็เข้าไปสู่บ้านสู่เมืองวิเทหราช ไปไหว้ไปสาป้อพญาเจ้าเมือง อันนี้แหละญาติโยมตังหลาย ฝ่ายในเอาออก ฝ่ายนอกเอาเข้า ทำหื้อเปิ้นฮู้หมด เรื่องในบ้านในจอง เรื่องของตั๋วเก่าครอบครัวเป๋นจาใด สุดท้ายมาถ้า บ่มีสติผญาปัญญา เข้ามาแก้ไขปัญหา ก็จะนำปาหื้อครอบครัวนั้นล่มจ๋มไปได้ แล้วก็ปี้น้องกั๋น ก็มีความฮักใคร่ มีความอินดูคุณนา จ้วยเหลือซึ่งกั๋นและกั๋น ยามปี้ตุ๊กข์น้องก็จ้วย ยามน้องตุ๊กข์ปี้ก็จ้วย อันนี้แหละคือสิ่งตี้บ้านเมืองต้องก๋าน สิ่งตี้สังคมต้องก๋าน ถ้าปี้น้องครอบครัวมีความฮักใคร่ปรองดอง ครอบครัวนั้น บ้านนั้น เมืองนั้นก็จะมีความสุข ตรงกั๋นข้าม ปี้น้องป้องปายบ่ถูกบ่โล่งกั๋น มีความทะเลาะเบาะแว้งกั๋น ครอบครัวนั้นก็บ่ต้องไปหวังหาความสุข เพราะฉะนั้น ปี้น้องป้องปายกั๋น อยู่ตวยกั๋น เกิดมาต๊องป้อต๊องแม่เดียวกั๋น ก็หื้อมีความอินดูคุณนา เมตตากรุณาต่อกั๋น ฮักใคร่ปรองดองกั๋น เหมือนอย่างโพธิสัตว์เจ้าทัสสวรากับอันสุรเมขะสองปี้น้องนี่ มีหยังเกิดขึ้นจ้วยเหลือกั๋น สุดท้ายความสงบสุขก็กลับคืนมาเน่อ ก็ฝากไว้กับญาติโยมตังหลายในวันนี้ ก็ก้อยฟังกั๋นในต๋อนต่อไป ท้ายรายก๋านวันนี้ก็ขอประชาสัมพันธ์ข่าวสารงานกิจก๋านงานบุญกุศลตางพระพุทธศาสนา หื้อญาติโยมตังหลายเน่อ ในวันตี้ 9 วันตี้ 9 งานพระราชทานเพลิงศพ คือวันพูกนี้ งานพระราชทานเพลิงศพของหลวงป้อต้านพระครูอุดมธรรมรักขิต อดีตเจ้าอาวาสวัดผาบ่อง อดีตตี้ปรึกษาเจ้าคณะตำบลศรีภูมิ ก็จะได้เคลื่อนคล้ายย้ายจากวัดผาบ่อง เปื้อไปทำก๋านพระราชทานเพลิงตี้สุสานหายาเน่อ เปิ้นบำเพ็ญกุศลตั้งแต่วันตี้ 6 มาละ 6 7 8 วันพูกนี้ก็จะเป๋นวันพระราชทานเพลิง เจิญญาติโยมตังหลายไปฮ่วมกั๋นจักลากผาสาทนกหัสดีลิงค์เน่อ จากวัดผาบ่องไปสุสานหายา แล้วก็งานทำบุญครบรอบ 100 วัน ของก๋านมรณภาพของพระเดชพระคุณหลวงปู่ ต้านเจ้าคุณพระมงคลสิริ หรือหลวงปู่ครูบาอินทร์คำ อดีตเจ้าอาวาสวัดไชยสถานพุทธเจดีย์เก้ายอด อำเภอสารภีเน่อ วันตี้ 15 16 17 มีก๋านบำเพ็ญก๋องกาลกุศล เมื่อคืนก็มีก๋านเตสน์ธรรม วันตี้ 17 นิมนต์พระเจ้าพระสงฆ์มาสวดพุทธมนต์ธรรมนิยามสูตร น้อมอุทิศถวายแด่ดวงจิตวิญญาณหลวงปู่ ก็ขอน้อมเอิ้นเจิญจวนทุกท่านไปฮ่วมก๋านฮ่วมงานกั๋นเน่อ งานปวยหลวงฉลองสมโภชอุโบสถ และเสนาสนะของวัดเจดีย์แม่ครัว ก็วันนี้วันถ้วนสองของงาน วันตี้ 7 ตี้ 8 ตี้ 9 ตี้ 10 ก๋านแห่ครัวตานหัววัด ครัวตานหัวบ้าน ก็วันตี้ 7 ตี้ 8 ตี้ 9 วันตี้ 10 เป๋นวันประกอบพิธีตัดลูกนิมิต หรือว่าตัดบ่าหินสีมา ก็เจิญจวนญาติโยมศรัทธาไปฮ่วมกิ๋นฮ่วมตานกับปี้น้องศรัทธาวัดเจดีย์แม่ครัวเน่อ ถ้าเป๋นปวยหลวงนี่วันตี้ 9 เป๋นวันสุดท้าย แล้ววันตี้ 10 เปิ้นจะมีพิธีตัดบ่าหินสีมา เมื่อคืนก็ยังมีมหรสพสมโภชอยู่ บอกกล่าวเจิญจวนทุกท่านเน่อ ขอเมตตาอนุโมทนาขอบคุณญาติธรรมญาติโยมเน่อ ตี้ได้มาร่วมกิ๋นฮ่วมตานกับตางวัดวังสิงห์คำ ในก๋านร่วมกั๋นสร้างประวัติศาสตร์ก๋านหล่อพระพุทธรูปพระเจ้าทองคำ ไว้สืบสานอายุพระพุทธศาสนาตี้วัดวังสิงห์คำ ต๋ามตี้อาตมาภาพตุ๊ลุงได้ประชาสัมพันธ์เจิญจวนทุกท่าน ก็ได้มีตะวานี้ก็มีเจ้าภาพเจ้าศรัทธาญาติธรรม ก็คือคุณป้อชาญณรงค์ คุณแม่พวงแก้ว เนตรปัญญา ได้น้อมนำจตุปัจจัยมาร่วมโมทนาบุญสมทบ 1,000 บาท คุณโยมอุตราพร บุญนาค แล้วก็มีคุณโยมณัฐพงษ์ คุณโยมสำรวย คุณโยมออนชุดนิพา วรรณประภา แล้วก็มีคุณโยมอมรวดี สมรบูรณ์ พร้อมกับคณะญาติปี้น้องก็ได้นำปัจจัยมาร่วมสมทบทุนแถม 2,000 บาท ขออนุโมทนาบุญขอบคุณกับคุณโยมวรรณา โชติประดิษฐ์ อันนี้เจริญราษฎร์ ถนนเจริญราษฎร์ ตำบลวัดเกต ในเมืองเจียงใหม่ ก็นำปัจจัยมาร่วมโมทนาบุญ ขอบคุณกับคุณโยมณัฐพจน์ จักรนรินทร์ นี่เปิ้นอยู่สารภี ก็นำปัจจัยมาร่วมโมทนาบุญ ร่วมกับตางวัด ขอขอบคุณเน่อ คุณโยมปี้อ้ายณัฐพจน์ หรือว่าคุณโยมณัฐพจน์ จักรนรินทร์ บ้านสารภี ขอขอบคุณอนุโมทนาบุญกับคุณโยมพิทักษ์ คุณโยมอำพันธ์ อุดมสุข บ้านสันเหนือ สันก๋ำแปง ขอบคุณอนุโมทนาบุญกับคุณโยมไพโรจน์ คุณโยมอุทัย เหลืองสุวรรณกุล น้อมปัจจัยถวายอุทิศกุศลหื้อหลวงป้ออเนก จิตตธัมโม แล้วก็แม่ชีอำนวยพร ถาวรยานี พร้อมกั๋นนั้นก็มีป้อเจริญ แม่อำนวย ถาปิมปา พร้อมครอบครัวเน่อ ได้นำปัจจัยมาร่วมโมทนาบุญ ขอขอบคุณมา ณ โอกาสนี้ตวย ญาติโยมท่านใดตี้จะร่วมโมทนาบุญก็มาได้ตลอดเน่อ ขอบคุณกับโยมจำรัด ยุทธิวัฒน์ ตำบลหนองปลาครั่ง ได้น้อมนำปัจจัยมาร่วมบุญกุศลตวยกั๋น ก็ยังขาดจตุปัจจัยแถมนักอยู่เน่อ ก็ทยอยกั๋นไปต๋ามตี้ผู้มีบุญ ผู้จะเป๋นผู้ร่วมบุญกุศลสร้างบารมีธรรม จารึกจื้อไว้ในประวัติศาสตร์ ดังตี้ตุ๊เจ้าได้บอกไป ก๋านหล่อก๋านสร้างพระเจ้าทองคำ บ่ใจ้ทำกั๋นได้ง่ายๆ แล้วก็บ่ได้มีบ่อยครั้ง ท่านใดจะเป๋นผู้มีบุญ ได้ร่วมบุญกุศล นักพ่องน้อยพ่องก็บ่เป๋นหยัง ใจ๋จริงๆ อยากจะหื้อศรัทธาร่วมบุญกุศลกั๋นซื้อทอง ซื้อทองคำ ซึ่งมันมีขายหมดบ่าเดี่ยว เป๋นวิ่น เป๋นกรัม เป๋นบาท เป๋นสลึงก็มี ไปซื้อเอาได้ตี้ร้านทอง หื้อลูกหื้อหลานไปซื้อ เอาสตางค์ไปซื้อมา เอามาฮอมกั๋น เฮาได้ตานทองคำเหียพ่อง อย่างอื่นเฮาก็ตานกั๋นมาละ หรือบ่สะดวกจะเอาสตางค์มาฮอม ตุ๊เจ้าไปซื้อก็ได้ บ่มีปัญหาเน่อ ขออนุโมทนาบุญขอบคุณตวย แล้วก็มีบุญด่วน มีบุญด่วนฝากมา อันนี้เป๋นบุญตี้ด่วนจี๋ ก็ด้วยเหตุตางโฮงเฮียนวัดวังสิงห์คำ ซึ่งอยู่ในความอุปถัมภ์ ตุ๊เจ้าก็เป๋นประธานกรรมการอุปถัมภ์ตวย ก็เป๋นสถานตี้หื้อก๋านศึกษาลูกเต้าเหล่าหลาน เพิ่มเติมวิชาความฮู้ วันนี้ตางโฮงเฮียนเปิ้นได้สร้างห้องประชุม แต่ว่ายังขาดอุปกรณ์ตังใน ตุ๊เจ้าก็ได้รับเมตตาจ้วยเหลือกั๋นไป ก็นำบุญนี้มาบอกหื้ออี่ป้ออี่แม่ญาติโยมตี้ฟังอยู่ตางบ้านเน่อ ท่านใดมีกุศลเจตนาใค่ร่วมเป๋นเจ้าภาพโต๊ะ เก้าอี้ ซึ่งก็ใจ๊บ่นัก เก้าอี้จะเป๋นเก้าอี้นวม ใจ๊ประมาณ 30 ตั๋ว ซึ่งต๋อนนี้ก็มีเจ้าภาพเจ้าศรัทธาได้ร่วมโมทนาบุญมาพ่อง สี่ห้าตั๋ว แล้วก็โต๊ะจะใจ๊ประมาณ 10 ตั๋ว ใผมีเจตนาใค่ร่วม เก้าอี้ตั๋วละ 400 บาท โต๊ะตั๋วละ 1,400 บาท ก็ประชาสัมพันธ์เจิญจวนเน่อ แล้วแต่กุศลบุญเจตนาศรัทธา ถ้าจะฮ่วมก็โทรเข้ามาแจ้ง ถ้าครบแล้วก็ปิดรับ ต๋อนนี้เหลือเก้าอี้เหลือแหม 25 ตั๋ว โต๊ะยังบ่ได้สักตั๋วเตื้อ ใผจะจ้วยบุญกุศลกับอาตมาภาพกับตุ๊ลุงก็เจิญเน่อ เฮาจะได้เขียนจื้อ จารึกจื้อติด แล้วก็มอบไว้เป๋นสมบัติของโฮงเฮียนต่อไป ท้ายรายก๋านวันนี้ ญาติโยมตี้ฟังอยู่ ใผจะอู้จะเอ่ยจะจ๋า สนทนากั๋นยามเจ๊า ก็โทรศัพท์เข้ามาได้เน่อ 081 783 6540 081 783 6540 ตางวัดหนองก๋ายก็เจริญปอนเจิญจวนญาติโยมร่วมโมทนาบุญตวยกั๋นเน่อ โดยเฉพาะวัดหนองก๋ายนี้เปิ้นมีหลายโครงก๋านตี้ร่วมบุญกุศล เพราะฉะนั้นญาติโยมตังหลายจะฮ่วมบุญกุศลกับตางวัดหนองก๋ายก็เจริญปอนเจิญได้เน่อ เจริญปอน อ้าว ว่าใด ครับ เจริญปอน ฮัลโหล จากตี้ไหน ขอบคุณเน่อ บ่มีอย่างอื่นเนาะ รายงานตั๋วบ่ได้เนาะ ขอบคุณ อันก้อยมา พร้อมก็มา บ่พร้อมก็บ่เป๋นหยัง เจริญปอนเน่อ สายตี้สาม มาละสองสาย เดิมๆ อันนี้เป๋นแฟนพันธุ์แท้ หนองเผิ้ง รายงานตลอด น้ำต้นหลวง รายงานตลอด น้ำต้นหลวงนี่คือโยมจากสี่แยกสะเมิง เปิ้นมีน้ำต้นหลวงๆ หั้นนะ นี่เปิ้นฟัง แล้วก็ปี้น้องตางหนองเผิ้งสารภี อันนี้เด็กหญิงแสงคำ แสงบุญ หยังจะเอาเก้าอี้ก่อ อุ๊ยม่อน เอาเก้าอี้ก่อ บ่เอาก่า อ๋อ เปิ้นฮอมตางปี้หนานปู้นนักเนาะ ตางนี้บ่มีนักเนาะ ตางปี้หนานปู้น ตางปี้หนานปู้นฮอมนักเนาะ แซวเล่นบ่ได้อุ๊ยเน่อ ขอบคุณหลายๆ แม่อุ๊ยม่อน แสงคำ แสงบุญ อ่ะ เจริญปอนสายต่อไปเน่อ เวลาก็จะหมดละ เวลามันบวย เมื่อเจ๊ามาบางพ่องก็นอนล่องง่อง ห่มผ้าตวบฟังตุ๊ลุง หลับพ่องฟังพ่อง มีเพียงสะดุ้งตื่นแหมกำ เออ ตุ๊ลุงจบไปแล้ว อีกก็มี เป๋นหยัง นอนก็ได้ นอนก็ได้ ฟังจะใดก็ได้ เพราะเวลาเมื่อเจ๊านี่ อี่ป้ออี่แม่เขามันหลับม่วนอย่า เมื่อคืนนอนบ่ค่อยหลับ มันจะไปมิ่งใก้แจ้งนะ ขี้คร้านลุก ตุ๊ลุงก็ฮ้องลุกตุ๊เจ๊า แต่ก็บ่ลุก นอนฟัง ระวังเน่อ งอล่องง่องเป๋นขี้เดือน บ่ฮู้เน่อ เจริญปอน จากตางใด อ๋อ ขอบคุณ อนุโมทนาบุญเน่อ แก๋งหยังบ่ฮู้เมื่อเจ๊านี่ อ๋อ ลำก่ะ เปิ้นฮ้องอะหยังก่อ ภาษาไทยเปิ้นฮ้องอะหยังก่อ อะหยังก่อ ซายองเต้ ซายองเต้ บ่ใจ้โคโยตี้นะ ซายองเต้ ขอบคุณเน่อ เจริญปอน สาธุ สาธุเน่อ จากป่าติ้ว เอาละเนาะ เวลาหมด หมดเวลาแล้วเนาะ มีสี่สายห้าสายก็ดี เป๋นก๋ำลังใจ๋กั๋น วันนี้ขอนำรายก๋านจากไปก่อนเน่อ อยู่ดีมีสุขเหมือนกั๋น จุต๋นจุองค์ จุผู้จุคน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง